어떡해요. 큰일 났어요. 여러분, 제가요, 너무 귀여운 거 구해와버렸어요. 이거 자랑하는 거 들어보실래요? 핑크 고양이 키캡으로 키보드 꾸미기. 기본 독거미 키캡도 예쁘지만 빠르게 키캡 제거해줄게요. 얍! 고양이 키캡으로 얼른 바꿔줘요. 다 키우면 어떤 모습이 될까요? 뽀용뽀용 너무 귀여워. 여러분, 저 파란 키캡이 고양이 눈이에요. ABS 재질 키캡이라 경쾌해진 타건음이 포인트예요. 고양이 키보드 타건음도 들려드릴게요.